겟세만의 동산에서 기도하실 때 주님의 땀방울은 피로 변했네 하나님을 고여간 나를 의리하여 순종의 속죄필을 흘려주셨네 주의 사랑 깊고 끄셔라 내 영혼의 파도처럼 메아리쳐온다 빌라도의 햇들에 서서 가시관 쓸 때 천혜의 매운 얼굴은 피로 변했네 오늘의 저주를 속하시려고 저주의 가시죄로 관을 쓰셨네 빌라도의 군인들이 때린 체직에 찢어서 비롬을 든 주님 등어리 온 인류의 저주를 속하셨으니 치료의 강물에서 넘쳐 흐르네 골고다 산상에 비울린 주님 송가발 옆구리에 입은 상처로 온몸에 물과 피를 다 흘리셔서 별망의 죽음에서 정물을 건지셨네 멸망의 죽음에서 우리 모두 건지셨네 빌라도의 군인들이 때린 체직에 찢어져 빌어버리던 주님 등어리 온 인류의 저주를 속하셨으니 지료의 강물에서 넘쳐 흐르네 지료의 강물에서 넘쳐 흐르네 신주님 성가발 옆구리에 입은 상처로 온몸에 물과 피를 다 흘리셔서 멸망의 죽음에서 멸망의 죽음에서 날 건지셨네 아하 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 주의 사랑 기껏 끄셔라 내 영혼 내 파도처럼 내 하리 저온다 아멘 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 감사합니다.